అసలు అసలు ఎక్కడ వాళ్ళెవరు రా బాగిది ఇది వారణాసి ఇది వారణాసి గంగా కాశీ అరే ఇది వారణాసి ఇది వారణాసి ఇది వారణాసి ఇది వారణాసి గంగా కాశీ అరే ఇది వారణాసి జ్యోతి వచ్చేస్తా పరిగెత్తు జ్యోతి పరిగెత్తు శంకర శివ శివ శంకర హర హర శంకర శివ శివ శంకర హర హర శంకర శివ శివ శంకర అసుర భయంకర శంభో శంకర హర హర శంకర శివ శివ శంకర అసుర భయంకర శంభో శంకర లక్షల ప్రజల వరద రాధన తులసిదాసు వీరామచరిత్ర పాండవ శాప బ్రాహ్మణ హత్య కాళిదాసు కలకాల పుట్టుక ఇది వారణాసి ఇది వారణాసి ఇది వారణాసి గంగా కాశీ అరే ఇది వారణాసి अबे महादेव जल्दी बोर्ड निकाल